వస్తే వరదలు, ఉంటే మండే ఎండలు, ప్రకృతి సమతుల్యత తగ్గి జరుగుతున్నవి ఎన్నో మార్పులు. చెరువులు మొత్తం ఆక్రమణలు చేసి, ఏరులు నదులు చుట్టూ కబ్జాలను చేసి, వరదలు వచ్చి ముంచేసిందని ఇప్పుడు ఈ మనుషులు హాహాకారాలు. వస్తే వరదలు, ఉంటే మండే ఎండలు, ప్రకృతి సమతుల్యత తగ్గి జరుగుతున్నవి ఎన్నో మార్పులు. కొండలు గుట్టలు ధ్వంసం చేసి, చెట్టులు పుట్టలు మాయం చేసి, శీతోష్ణ స్థితి మార్పుతో ఎండలు వానలు వస్తే ఇప్పుడు ఈ మనుషుల ప్రేలాపనలు. వస్తే వరదలు, ఉంటే మండే ఎండలు, ప్రకృతి సమతుల్యత తగ్గి జరుగుతున్నవి ఎన్నో మార్పులు. అందుకే మీలో కూడా రావాలి మార్పు, ప్రకృతి రక్షణలో చేయాలి చేర్పు, ప్రకృతిని పంచభూతాలను కాపాడే సేవ్ క్రియేషన్ తో కలిసి నడవాలి మీరు. విశ్వ సృష్టి చైతన్యంతో ఉండాలి మనము. వస్తే వరదలు, ఉంటే మండే ఎండలు, ప్రకృతి సమతుల్యత తగ్గి జరుగుతున్నవి ఎన్నో మార్పులు. Save creation, save creation, creation, save creation.